నమస్తే అండి. వెల్కమ్ టు మన ఇల్లే హర్విల్లు. సమ్మర్ నుంచి రైనీ సీజన్కి వచ్చాం కదండి. సీజన్తో పాటు జనరల్గా ఏంటంటే దగ్గు జలుబు వస్తూనే ఉంటాయి. అంతకుముందు ఎలా ఉండేదంటే దగ్గు జలుబు ఏముంది నార్మలే కదా, తగ్గిపోతుంది. అంతగా అయితే జలుబు ఒక వారం రోజులు ఉండి మన సతాయించి కానీ పోదు అని అనుకునేవాళ్ళు. లేదు అంతగా అయితే డాక్టర్ దగ్గరికి వెళ్ళి చూపించుకునేవాళ్ళు. కానీ ప్రస్తుతం అలా లేదు కదండి. దగ్గు జలుబు అంటేనే భయంగా ఉంది ప్రతి ఒక్కరికి. అయితే ఈ దగ్గు జలుబు నుండి మనం దాని నుంచి ఎలా రక్షణ పొందవచ్చు, ఎలా దగ్గు జలుబుని తగ్గించుకోవచ్చు, ఇంట్లో వాడేటువంటి వస్తువులతోనే అనేది ఇప్పుడు మీకు చూపిస్తా అండి. ఒక గిన్నెలో ఒక గ్లాస్ వాటర్ తీసుకున్నామండి. ఈ వాటర్లో ఒక 10-15 ఇవి నల్ల మిరియాలండి, నల్ల మిరియాలు వేసేయాలి. దాని తర్వాత ఒక 4 లవంగాలు, దాంట్లోనే ఇవి తులసి ఆకులండి, ఇవి కొంచెం చిన్నగా చేసి ఇందులో వేసేయాలి. తర్వాత ఇందులోనే ఒక స్పూను సొంటి పొడి అండి, అంటే ఇది డ్రై జింజర్ అన్నమాట, ఇది వేసేయాలి. దీంట్లో ఒక స్పూను వాము వేయాలండి. కొంచెం చిన్నగా పెట్టుకొని దాన్ని మెల్లిగా మరిగించాలి. ఇందులోనే ఒక 2 తమలపాకులు అండి, ఇవి నేను కట్ చేశాను, ఫ్రెష్గా తెంపినవి, లేదండి వేసేయాలి. ఇందులో పుదీనా అండి, ఈ పుదీనా కూడా వేయాలి. దీంట్లో ఒక 1/2 స్పూన్ పసుపు వేయాలండి. దాంతోపాటే ఒక స్పూను బెల్లం, ఇది టేస్ట్ గురించి వేసుకోవచ్చండి. వేసి దీన్ని మెల్లిగా ఒక 8-10 మినిట్స్ అండి బాగా మరగనివ్వాలి. ఇది బాగా మరుగుతుంది కదండి. ఈ మరిగే వీటిలలో మనం మిరియాలు వేసాం కదా, ఆ మిరియాలు ఏంటంటే ఇది రెస్పిరేటరీ సిస్టమ్, అంటే మనము శ్వాసకోశంలో ఉన్నటువంటి కఫం లాంటివి ఏవైతే ఉంటాయో ఆ కఫం లాంటి వాటిని తీసేయడంలో ఈ మిరియాలు చాలా బాగా పనిచేస్తాయి. అంతేకాకుండా వీటిలో చాలా రకాలైనటువంటి విటమిన్స్, మినరల్స్ చాలా ఉంటాయి. విటమిన్ సి కూడా చాలా ఎక్కువగా ఉంటుంది, B2, B6 అని. ఇది మిరియాలు ఇది ఒక్కటే కాకుండా ఏంటంటే మనకు ఫైబర్ కూడా ఉంటుంది, దీంట్లో డైజెషన్ కూడా బాగా ఉపయోగపడుతుంది. ఇందులో ఇంకా మనం వాము కూడా వేసాం కదండి. ఇది వాము ఏంటంటే ఎసిడిటీ నుండి, ఇండైజేషన్ నుంచి మనకు బాగా పనిచేయడం కాకుండా కామన్ కోల్డ్ ఏదైతే ఉందో దాని నుంచి కూడా బాగా మనకు తగ్గడానికి బాగా ఇది ఉపయోగపడుతుంది. ఆ లవంగాలు వేసాం కదండి. ఈ లవంగాలు ఏంటంటే ఇది క్యాన్సర్ రాకుండా చేయడంలోనే కాకుండా దీంట్లో చాలా ఎక్కువగా యాంటీ ఆక్సిడెంట్స్ ఉంటాయి. దీనివల్ల ఏంటంటే ఇది ఇమ్యూనిటీ పెరగడానికి కూడా, అంటే మనం ఇమ్యూనిటీ పెంచుకోవడానికి కూడా ఇది లవంగాలు అనేవి ఇవి చాలా బాగా ఉపయోగపడతాయి. మనం ఇంకా ఇందులో పసుపు కూడా వేసాం కదండి. ఆ పసుపు ఏదైతే ఉందో ఇది వైరల్ ఇన్ఫెక్షన్స్ కోసము బాగా పనిచేస్తుందంటండి. ఇప్పుడు ఉందంతా వైరలే కదండి, ఈ వైరస్లు వాటికి దానికి బాగా పనిచేస్తుంది. అంతేకాకుండా ఇది ఏంటంటే యాంటీ ఇన్ఫ్లమేటరీ మరియు దానిలాగా పనిచేస్తుంది, మరియు ఇది నేచురల్ యాంటీ ఆక్సిడెంట్ కూడా అండి. ఈ పసుపుతో పాటు మనం డ్రై జింజర్, అంటే మనం సొంటి పొడి వేసాం కదండి. ఈ సొంటి పొడి కూడా ఏంటంటే ఇది దగ్గు జలుబు ఇట్లాంటి వాటికి చాలా బాగా పనిచేస్తుందండి. వీటన్నిటితో పాటు మనము తమలపాకులు, తులసి కూడా వేసాం కదా. ఈ తమలపాకులు మాత్రం చాలా రిచ్ ఇన్ విటమిన్ సి అండి. అంటే ఈ విటమిన్ సి వల్లనే మనమే చాలా వరకు ఏంటంటే దగ్గు జలుబు
వీటన్నిటికీ వచ్చినప్పుడు విటమిన్ సి ఎక్కువగా తీసుకోవాలని చెప్తా ఉన్నారు కదా, దీంట్లో చాలా ఎక్కువగా ఉంటుంది. అందువల్లనే మనం ఈ దగ్గు జలుబు వచ్చినప్పుడు ఏంటంటే ఈ తమలపాకులు తీసుకున్నట్లయితే దాని నుంచి అంటే మనకి ఆ శక్తిని అనేది పెంచుతుంది. ఈ దగ్గు జలుబు రాకుండా లేదంటే వచ్చినా కానీ దాన్ని ట్రీట్ చేయడంలో ఇది బాగా పనిచేస్తుంది. ఇంకా తులసి కూడా వేస్తాం కదండి. ఈ తులసి అనేది ఇది క్వీన్ ఆఫ్ ఆల్ హెర్బ్స్ అండి. ఇది ఏంటంటే ఎలర్జీస్, ఇన్ఫెక్షన్స్, అంతేకాకుండా ఆయుర్వేదంలో అయితే దీన్ని కాఫ్, కోల్డ్, ఫీవర్కి చాలా విరివిగా వాడతారండి. ఈ కషాయం మీకు రూమ్ టెంపరేచర్లో ఒక 2-3 రోజుల వరకు పాడవదండి. మీరు పొద్దుటే పరగడుపున 2 స్పూన్లు, పెద్దవాళ్ళు చిన్నపిల్లలైతే 1 స్పూన్ తీసుకుంటే సరిపోతుంది. అలాగే పడుకునేప్పుడు కూడా అదే విధంగా తీసుకుంటే చాలా బాగా పనిచేస్తుంది. ఒకవేళ మధ్యలో ఎప్పుడైనా కావాలని తీసుకోవాలనిపిస్తే కనుక తినడానికి ముందు కానీ తర్వాత కానీ 1/2 అవర్ గ్యాప్ ఇవ్వండి. దాంతో ఇది చాలా బాగా ఎఫెక్టివ్గా పనిచేస్తుందండి. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. అలాగే అవసరం ఉన్న వాళ్ళకి దీన్ని షేర్ చేయడం మాత్రం మర్చిపోకండి.